আমার ভাই অকল, বন্ধু অকল, হযরতে শাহজালাল মুজাররদে ইয়ামনির মামা সৈয়দ আহমদ কবির সাব, আল্লার বান্দা তান খানেকার জাগাত বইয়া যখন বাগনার বায়দি খিয়াল করছইন, বাগনার কিতা অবস্থা কিলা দেখতা, অউ জাগাত আল্লার বান্দা দেখইন, বাগনায় বাঘরে বিচার করছইন, কিতা বিচার? বলে, বাঘরে ডাকিয়া আনইন, যে বাঘে হরিণীর বাচ্চা খাইছিল, ডাকিয়া নিয়া এক হাত দি কানর মাঝে ধরইন আর এক হাত দি বাঘর গালো চড় মারইন। কইন বেটা, হরিণী তোর লাগি আল্লায় হালাল করিয়া দিছে, তাই বলিয়া তাই দুধর বাচ্চা ধরিয়া খাই দিতে নি? অউ কথা কইয়া কইলা, খাইস হরিণীর বাচ্চা, তবে অত দুধর বাচ্চা খাইস না, মারও কষ্ট অইবো। আর বাচ্চাগু আশা করি দুনিয়াত আছে, তারও তো বাঁচার অধিকার আছে। অউ বিচার করিয়া আর তাইন ফিরিয়া আইছইন। মামায় কিন্তু গাত তনে বইয়া ইতা সারা। আরো ভাংতাম অইবো না? না। জৌনপুরি সাবর লগে এক বেটার বিধর্মী বেটার। ওই যে রূপ দেখছি, তাইন পীর সাব, পীর সাব কইয়া মানষে তানরে খুব লোভ দেয়। এক কাম করি, পীর সাব কেমন পীর সাব? পরীক্ষা। দুঃখিত, বিধর্মী কইছি আমি। জৌনপুরি সাবর লগে এক বেটার মনর জো নাই, মূলতে মানুষটা মুসলমান, কিন্তু আল্লার ওলি হিসাবে মানিয়া নিতে পারে না। যখন মানুষটার প্রতি, আল্লার ওলির প্রতি তার মনোভাব খারাপ, তার নয়া গাছে কাটল ধরছে, কাটল লইয়া আল্লার ওলির বাড়ি আইবার আগে ইগুরে করছে কিতা? কাটল ফাকাইয়া, ইগুর ভিতর খাইয়া, এমন জুইতে ফাড়ছে আর জুড়া লাগাইছে। ভিতরে ঘাস কত গেছে, বিষ আইয়া। আর কিছু হবে না। পরীক্ষা করে। ও পীর কি জাত কি জাত? আল্লার ওলির বাড়িত আইয়া খুব ভাব ভঙ্গির সহিত কইছে, "সাব, নয়া গাছে কাটল ধরছে, আমি ইতা মানছিলাম আপনারে পয়লা কাটল ধরছে। অগুতা খাই যায়।" আল্লার ওলিয়ে কাটলর বায়দি চাইয়া কইন, "বা হাছাউ আমার লাগি আনছো। এতে এক কাম করো, ভাঙ্গি না।" তার মনো মাঝে আছে, দিয়া যাইবো গিয়া, পীর সাব এমনে সময় খালো বুঝবা। যে এমনে খালি কইছে ভাঙ্গিলা, অখন কিতা করতো? ইটা কয়, "সাব, ইগু কাঁচা রইছে, পাকি আনলে আপনে আপনার খাইন।" আল্লার ওলি উঠে কয়, "না, না, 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 পাকি গেছে, পাকি গেছে।" এ বেটা আনছে কাটল, আর তাইন কইন পাকি গেছে। তখন তো পড়ছে বিপদ। আল্লার ওলি কইলা, "আর বাপ ভাঙ্গিলা, পাকি গেছে।" নিরুপায় অইয়া ভাঙ্গাত লাগি গেছে, কিতা করবে অখন আর ঠিক অইছে। ভাঙ্গাত লাগিয়া মনে মনে করে যে, "মে ঘাস পারইবো, শরমে মুখ দেখাইতাম।" ওই চুলানিত লাগছে একটু ভাঙ্গিয়া, অখন চাইয়া দেখে যে ঘাস হারাইছে। ইটা নাই, খালি কুয়া। ঘাসর কুনু খবর নাই, খালি বড় বড় কুয়া। মা। আল্লার ওলিয়ে কাটলর মাঝে চাইয়া কইন রে বেটা, কাটলর জাত তো বড় ভালা বেটা। আরে, হেও খার, আল্লার ওলিও খাওয়াত লাগছে। আল্লার ওলিয়ে ঠিকউ মুখো কাটল নিরা আর খাইরা। হে বেটা মুখ পর্যন্ত কাটলর রুয়া নাই। আর যেমনে মুখর ভিতরে আদা অখন গরুর লাখান খালি ঘাস। আল্লার ওলিয়ে কইন, "রে, মুখ মুখ ঘাস করে ইলা লাগে।" কয়, "হুজুর, ঘাস ঘাস লাগে।" আল্লার ওলিয়ে কইন, "অখন ঘাস ঘাস লাগতো কেনে? খাইয়া যেন ঘাস দি ডিবা দিছে, কুনু কইস না।" তুমি কইন না, সুবহানাল্লাহ। আল্লার ওলি অকলর চকুর পাওয়ার আছে নি? আছে। মাতইন না, আছে নি? আছে। আরক কথা মনো অইছে তো কইলে চকুর পাওয়ার। আল্লার ওলি জৌনপুরি সাবরে পরীক্ষা করার লাগি কিছু জুয়ান ফুয়াইন্তে লাগি গেছইন আল্লার ওলিরে চলাইতে। এগিয়ে আর গুলে গফ করে, কয়, "আমরা মসজিদর ইমাম সাব বুঝি পীর সাব। তে কি জাত পীর, এক কাম করি, পরীক্ষা করি।" তে কিলা পরীক্ষা করি? ও চাইর পাঁচ গিয়া কানো তো লইয়া কইলে, এগুরে মরা বানাইয়া, হুদাউর কানো কাফন কিনতাইয়া। আর লইয়া যাই, গিয়া যেমনে কইন, "হুজুর, আমরা উঠার জানাজা অইতো।" আর তাইন যেমনে জানাজাত লাগবা, আর গিয়া উঠিয়া দিব দৌড়। আমরা কইন, "তুমি কি জাত পীর, জিত্তা বেটা না মরা বেটা জানাজা করলা কইতে পারে?" মাতখান বুঝাইতে পারছি? জি। ইগুরে তারা বুঝাই বাজাই আর কাফন কিনতাইয়া দিয়া দিছে। ইয়া, হুজুরগো নি, হুজুরগো নি। বল। আমরার একজন মানুষ মারা গেছে, তার কুনু ওলি ওয়ারিশ নাই, জানাজা পড়াইবার। হুজুর, আপনে তো ইমাম সাব, আপনে জানাজাটা পড়াইন। আল্লাহর ওলিয়ে জিকাইন, আমি জানাজা পড়াইমু? জি, জি, আপনে পড়াইন। আমি জানাজা পড়াইতাম তো? ভালা করি বুঝিয়া কও, আমি জানাজা পড়াইতাম নি? জি হুজুর, আপনে জানাজা। তে যাও গিয়া কাতার সুজা। আইয়া তারা কাতার সুজা করছে। আল্লাহর ওলিয়ে জানাজার ইমামতি আরম্ভ করছে। জানাজার তকবির কয়টা? তাইন দিছেন পাঁচটা। যেমনে পাঁচ তকবির দিছেন, অন তো তারা হাসিয়া উঠছে, খিলখিলাইয়া হাসিয়া উঠছে। এগিয়ে উঠিয়া কয়, "এই কি জাত ইমাম সাব রাখলাম রে? জানাজার তকবির কয়টা অখান জানে না।" আর তাইন বুঝিল পীর, জিত্তা ফুয়ারে জানাজা করিলা, তাইন কি জাত পীর? আল্লাহর ওলির কুনু মাত নাই। আগলা অবস্থায় গুজরাতেছে। আস্তে একটু উঠে কয়, "এই, হিগুর লগে নু কথা আছিল, জানাজা আরম্ভ অইয়ারলে দৌড় দিত। হিগু লড়ে না কি বে?" ও মাই গো, অখন তো চাচাইন্তর খেয়াল আইছে। আস্তে গিয়া একদম মুখ তুলে দিয়ে যেমনে চাইছে, চাইয়া দেখে এগু তো main switch off. এখন চিক কার পড়ছে? দৌড় মারি গিয়া হুজুরর পাও ধরি কান্দন, আল্লাহর ওলি কইন না। একবার না, দুইবার না, তিনবার জিকাইছি তোমারে। তুমি তো আমারে বাধ্য করছো, আমি কইছি বুলে আমি জানাজা পড়াইতাম না, তুমি কইছো। কারণ আমি মসজিদর ইমাম সাব না পড়াইলে তার সমস্যা। তখন জানিও নি জিত্তা বেটার জানাজা কিলা পড়াইতাম। ও আল্লাহর গেছে পয়লা তকবির দিয়া কইলাম, "ও আল্লাহ, অগুতারে তুমি কাম বাট্টি করিলা।" ও জানিও নি জিত্তা ইগুর জানাজা কিলা। আর হাছাউ পয়লা তো তকবিরে তুমরার ইগুর শেষ। Main switch off অই গেছে। আর বাদে চাইর তকবির দিয়া হাছাউ খুব জানাজা শেষ অইছে। পড়াইয়া দিছে। বাবা বলে, "আমার কিচ্ছু করার নাই, আমি যেখান করবার তুমরারে আগে।" সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লাহর ওলি অকলর চকুর ক্ষমতা আছে নি? আছে। মাততা না, আছে নি? আছে। আমার ভাই অকল, বন্ধু অকল, সৈয়দ আহমদ কবির সাবে জিকাইল, "আল্লাহর গোলাম, আমার ভাগনা বাবা শাহ জালাল কিতা করিয়া আইলায়?" হুজুর, বাঘে হরিণীর বাচ্চা ধরিয়া খাই দিছে, ইগু তো আর পেট তনে বার করতাম পারতাম নায়। আমি তার কানো ধরিয়া গালো চড় মারিয়া কইছি, আর কুনুদিন বাচ্চা খাইতো না। আহমদ কবির সাবে কইন, "ইতা কিতা করিবো?" হাছা তুমি কওলা, ওলা বিচার করিছো। এরে বাবা, তুমারে আমার কান্দাত রাখতাম না। দুইজন তো তুমি অত বড় বিচার করিছো। হুজুর, ইতা কিতা কইন? ও শাহজালাল, আল্লাহর তরফ তনে তুমার লাগি বড় খুশখবরি। আমি আশা করিয়ার আল্লায় তুমারে ই জমিনর মাঝে কবুল করিলাইছইন। বাবা, আমি তুমারে আমার গেছে তনে, আমার কান্দা তনে বিদায় দিলাইমু, যাও। আমি আশা করমু আল্লায় ই জমিনর মাঝে তুমার লাগি বউত দায়িত্ব দিয়া দিছইন। হিন্দুস্তানর জমিনো গিয়া তুমি ইসলাম প্রচারর দায়িত্বর কাম আঞ্জাম দিবায়। ই জমিনরে আল্লায় তুমার কারণে ইসলামর পতাকা দিয়া আলোকিত করবা। অউ বিদায় দিছে।